సో ఇలా అవుతుందా అంటే ఎస్ అండి, అబ్సల్యూట్లీ. సో చాలామందికి ఇది ఫేస్ చేసే ఉంటారు. పొద్దున్న లేచిన వెంటనే తెగ తుమ్మేస్తూ ఉంటారు. సమ్టైమ్స్ ఉద్యోగానికి వెళ్ళడానికి కూడా భయపడతారండి. వీ హ్యావ్ సీన్. సో సమ్టైమ్స్ పర్ఫ్యూమ్స్ అయినా, ఫేస్ క్లీన్ చేసుకుంటున్న ఐస్ వాటర్తోనైనా, దాంతో కూడా ఇది ఎలర్జిక్ రైనైటిస్ అంటారు. దీనికి ట్రీట్మెంట్స్ ఉన్నాయి అండి. ఇన్ఫ్యాక్ట్ చాలా ఈజీగా కంట్రోల్ చేయొచ్చు కూడా. ఇది ఒకటి ఏంటంటే జీవితం అంతా దీంతో సఫర్ అయిపోతామో అనుకుంటూ ఉంటారు. కాదండి, దే ఆర్ మెనీ ప్రొసీజర్స్. ఈవెన్ వాట్ ఈస్ ద కాజ్, ఎందుకంటే ఎలర్జీస్ దేని బట్టి ఎలర్జీస్ వస్తున్నాయి అని కూడా ఐడెంటిఫై చెయ్యొచ్చు. లైక్ స్కిన్ ప్రిక్ టెస్ట్ అయినా లోపల చూస్తే ఈజీగా చాలా వరకు మేనేజ్మెంట్ చేసుకోవచ్చు. అంత సఫర్ అయిపోవాల్సిన అవసరం లేదు.